హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వచ్చి మన ఎయిర్ కూలర్లో మన వాటర్ పంప్ మోటార్ ఉంటుంది కదా, పంప్ మోటార్ వైరింగ్ ప్రాబ్లం అంటే ఏ విధంగా చెక్ చేయాలి, ఒకవేళ మోటార్ కాలిపోతే ఏ విధంగా మనం రీప్లేస్ చేయాలి మోటార్ని ఈ వీడియోలో చాలా ఈజీగా చూపిస్తాను. ఆ విధంగా మీరు రిపేర్ చేసుకోండి. ఫ్రెండ్స్, ఈ వీడియోలో కూలర్ మోటార్ పంప్ మోటార్ ఉంటుంది కదా, వాటర్ వచ్చేది, ఈ మోటార్ రిపేర్ ఉంటే ఏ విధంగా మనం చెక్ చేయాలా, ఒకవేళ ఇది రిపేర్ వచ్చేది కాలిపోయి ఉంటే ఏ విధంగా ఇది కొత్త మోటార్ మనకి రీఫిట్టింగ్ చేయాలా ఈ వీడియోలో టోటల్ డీటెయిల్గా మీకు చూపిస్తాను. ఆ విధంగా మీకు మోటార్ పని చేయకపోతే ఆ విధంగా మీరు చెక్ చేయొచ్చు, పని చేస్తుందా లేదా, లేదంటే కాలిపోయి ఉంటే ఈ విధంగా మార్చుకోండి. ఓకే ఫ్రెండ్స్, చూస్తున్నాండి. ఫస్ట్ మనం పంప్ మోటార్లో మనకు కరెంట్ సరిగా రాలేదనుకోండి, చూడండి మనకు స్విచ్ల్లో ప్రాబ్లం ఉంటుంది, వైర్లో ప్రాబ్లం ఉంటుంది. ఇక్కడ ప్రాబ్లం ఉంటే ఇక్కడ మనం టెస్టర్ పెట్టి చెక్ చేయాలా, వైర్లో సప్లై వస్తుందా లేదా ఈ విధంగా తెలుసుకోవచ్చు. ఇక్కడ సప్లై మనకు వస్తుందంటే అక్కడ మనం మోటార్లో చూపిస్తాను, మోటార్ అక్కడ కట్ చేసే వైరు ఏ విధంగా చెక్ చేయాలి చూడండి. మన పంప్ మోటార్ ఉంది కదా, కూలర్ పంప్ మోటార్ వాటర్ వచ్చేది, దీనికి మనం కరెంట్ వస్తుందో లేదో ఎలా తెలుసుకోవాలని చూడండి. స్విచ్ కాడ మనకు కూలర్లో స్విచ్ ఉంటుంది కదా, ఆ స్విచ్ కాడ నుంచి మనకు ఈ వైర్ వస్తుంది. దీంట్లోంచి మనకు సప్లై వస్తుందో లేదో ఎలా తెలుసుకోవాలంటే ఈ కరెక్ట్గా మనం సెంటర్లో కట్ చేసుకోవాలా. కట్ చేసుకుంటే మనకు మళ్ళీ జాయిన్ చేసుకోవచ్చు ఒకవేళ బాగుంటే మోటార్. ఇది చెక్ చేయడం కోసం కట్ చేస్తున్నాను, మోటార్ బాగుంది లేదో ఈ విధంగా దీన్ని కట్ చేసుకుందాం సగానికి మధ్యలో. ఇప్పుడు మనకు ఇక్కడ సప్లై వస్తుంది లేదా చెక్ చేసేదానికి ఇప్పుడు పైన మనకు స్లీవ్ ఉంటుంది, పైన వైర్ మీద ఈ వైర్ స్లీవ్ని చూడండి కొంచెం ఇక్కడ జిగురుకొని ఈ స్లీవ్ తీసుకొని 2 వైర్లు ఉంటాయి, 2 వైర్లు మనం స్లీవ్ తీసుకుందాం కొద్దిగా. కూలర్కి సప్లై ఇచ్చేసాను. సప్లై ఇచ్చిన తర్వాత చూడండి ఇక్కడ మన స్విచ్ ఉంటుంది, ఈ విధంగా మనకు ఆన్ చేయగానే మనకు చూడండి స్విమ్మింగ్ వస్తుంది, మనం అటు ఇటు కలిసేది. ఆ తర్వాత మనకు వాటర్ మనకు వస్తుంది పంప్ మోటారు. చూడండి పంప్ మోటార్ ఆన్ చేశాను, మనకు వైర్లో సప్లై వస్తుంది లేదా ఎలా చెక్ చేయాలంటే చూడండి ఈ వైర్లో ఇప్పుడు మనకు కరెంట్ ఉంది. ఇప్పుడు నేను చెక్ చేసి చూపిస్తాను. ఈ టెస్టర్లో మనకు ఎర్ర లైట్ వెలుగుతుంది చూడండి, ప్లస్ మైనస్ చెక్ చేసినప్పుడు ఈ విధంగా పెట్టాను కదా, చూడండి ఎర్ర లైట్ వెలుగుతుందా. ఈ విధంగా మనకు తెలుసుకోవచ్చు సప్లై వస్తుంది. ఓకే, ఇది న్యూట్రల్, ఇది దీనిలో సప్లై రాదు. ఈ విధంగా తెలుసుకోవచ్చు. మీరు కంప్లీట్గా ఈ వైర్ కూడా డ్యామేజ్ ఉండొచ్చు అని డౌట్ ఉండొచ్చు. కంప్లీట్గా చెక్ చేయాలనుకుంటే మీరు ఏం చేస్తారంటే ఇటువంటి ఒక హోల్డర్ తీసుకోండి. చూడండి నార్మల్ హోల్డర్కి మీరు 2 వైర్ కనెక్షన్ ఇచ్చి బల్బ్ పెట్టుకోండి. ఇప్పుడు కంప్లీట్గా మనం ఏదైనా చార్జర్ అయినా పర్లేదు ఈ విధంగా చూడండి, నేను చెక్ చేసి చూపిస్తాను. ఇప్పుడు ఇట్లా బల్బ్ పట్టుకున్నాను కదా, చూడండి ఆ 2 వైర్లకి ఈ 2 వైర్లు జాయిన్ చేస్తాను, వెలుగుతుంది చూడండి, చూసానా. ఈ విధంగా మనం ఈజీగా చెక్ చేయొచ్చు. ఒకవేళ వైర్ ప్రాబ్లం ఉంటే ఓకే, మనకు వైర్ సప్లై బాగా వస్తుంది, మనకు కరెంట్లో వైర్ సప్లై ఏం ప్రాబ్లం లేదు. పంప్ మోటార్ ఏదో ప్రాబ్లం ఉంది, ఆ పంప్ మోటార్ ఎలా చెక్ చేయాలో చూపిస్తాను ఈ వీడియోలో. పంప్ మోటార్ తీసేదానికి మనకు చూడండి ఇక్కడ పైప్ కనెక్షన్ ఉంటుంది, ఈ పైప్ కనెక్షన్ తీసేసిన తర్వాత పంప్ మోటార్ ఈజీగా వచ్చేస్తుంది. ఫ్రెండ్స్, ఈ పైప్ తీసేదానికి కొంచెం టైట్గా ఉంటుంది చూడండి. దీన్ని తీసేదానికి మనం అగ్గిపుల్ల వెలిగించి ఈ విధంగా వేడి చూపిస్తే ఈ పైప్ వచ్చేస్తుంది ఈజీగా. ఒకవేళ రాలేదనుకోండి చూడండి ఈ ప్రెస్సింగ్ ఉంటే లాగేయండి వచ్చేస్తుంది. అది కూడా రాలేదనుకోండి మీరు ఆక్సైడ్ బ్లేడ్ కట్ చేసి తీయచ్చు. ఓకే, ఆ విధంగా తీయండి. ఇప్పుడు చూడండి పైప్ తీసేసాను నేను, దీనికి కనెక్షన్ ఉంది చూడండి. దీనికి ఎవరో ఫేక్ ఎక్కేసి అతికి ఇచ్చినారు, అందువల్ల టైట్గా అనేది. ఓకే, ఇప్పుడు ఏం చేస్తామంటే చూడండి మీరు కట్ చేసి తీయచ్చు, కాకపోతే పైప్ హైట్ తగ్గిపోద్ది పొడుగు, అందువల్ల నేను నీట్గా తీసాను. ఈ విధంగా తీసుకోండి. ఇప్పుడు ఈ పంప్ మోటార్లో 2 వైర్లు మనం స్లీవ్ తీసి 2 వైర్లు జిగురుకుందాం. పంప్ మోటార్ చెక్ చేసేదానికి చూడండి మనం వైర్ బాక్స్ తీసుకున్నాం, వైర్ బాక్స్లో మన సప్లై వస్తుంది చూసారా, లైట్ వెళ్తుంది. ఇప్పుడు చూడండి ఈ 2 వైర్లను తీసుకొచ్చి ఈ విధంగా కరెక్ట్గా మనం సాకెట్ డైరెక్ట్గా పెట్టేస్తే ఈ కరెక్ట్ అని సౌండ్ రావాలా, సౌండ్ వస్తే పని చేస్తున్నట్టు లేదంటే పని చేయనట్టు చూద్దాం. పెట్టినాను, పని చేయలేదు, ఏ విధమైన రావడం లేదు చూడండి. ఇదంతా చూద్దాం, ఈ విధంగా గార కట్టేసింది, తుప్పట్టి ఇది స్టక్ అయిపోయింది. ఇది రిపేర్ చేసినా కూడా సరే రిపేర్ కాదు. ఇప్పుడు మనం మోటార్ చెక్ చేద్దాం, వేరే కొత్త మోటార్ చూడండి ఏ విధంగా సౌండ్ వస్తుందో. ఓకే, ఇది కాలిపోయినట్టు. ఇది ఇటువంటి పంప్ మోటార్ ఒకటి కొనుక్కోండి మీరు, ఓకేనా. 250 300 కూడా ఉంటుంది అట్లా. ఇప్పుడు చూడండి పంప్ మోటార్ కొత్తది ఇది చూడండి, ఇది వచ్చి మనకు 3 నెలలు వారంటీ ఇచ్చారు, ఓకేనా. ఈ విధంగా 3 నెలలు వారంటీ తీసుకున్నాను. ఇప్పుడు మనం ఇది చెక్ చేద్దాం. చెక్ చేసినప్పుడు సౌండ్ వస్తుంది చూడండి, ఈ విధంగా మీరు డైరెక్ట్గా సాకెట్ బోర్డులో పెట్టి చూడొచ్చు. ఇప్పుడు పని చేస్తా చూడండి. ఈ విధంగా మనకు సౌండ్ వస్తుంది, ఓకేనా. ఇది పనిచేస్తున్నట్టు. ఇది వాటర్ లేకుండా పెడితే చూడండి ఇది 1 నిమిషంలోనే కాలిపోతుంది. వాటర్లోనే ఇది వాడాలా, బయట ఎక్కువసేపు పెట్టకూడదు, ఓకేనా. చిన్న లింక్ ఉంటుంది పైప్ తగిలిచ్చేది, దీన్ని మనం ఈ విధంగా ప్రెస్ చేసి తగులుకుంటా టైట్గా, ఓకేనా. పూర్తిగా ఎక్కించండి. ఆ తర్వాత ఈ పంప్ మోటార్ చూడండి ఈ పైప్ కనెక్షన్ కదా, సింపుల్గా సెట్ చేయొచ్చు, ఈ విధంగా ప్రెస్ చేయొచ్చు ఈజీగా. ఫస్ట్ తగిలి అంత టైట్గా ఉండదు, ఇప్పుడు ఈజీగా మనకి సెట్ అయిపోద్ది. ఈ విధంగా ఈ మోటార్ని మనం ఈ విధంగా లోపల సెట్ చేసేసి
ఈ వైర్ కనెక్షన్ ఉంది కదా చూడండి, ఇక్కడ రెడ్కి రెడ్, బ్లాక్కి బ్లూ ఇచ్చేయండి. ఈ విధంగా మనం జాయింట్ చేసి టేప్ వేసేద్దాం. ఈ విధంగా టేప్ బాగా వేసేయండి. వైరు నీళ్ళలో ఉంటుంది, షాక్ కొట్టకుండా ఫుల్గా వేసేయండి టేపు. పైప్ కనెక్షన్ ఉంది కదా, ఈ 3 డోర్లది 3 పైప్ కనెక్షన్లు, ఇది ఒకే సెట్. ఇది ఈ విధంగా ఉంటుంది చూడండి, ఇది ఈ విధంగా ఉంటుంది. ఇప్పుడు మనం ఏం చేస్తామంటే దీనికి కిందికి ఈ విధంగా దీనికి కనెక్షన్ చేద్దాం. ఇప్పుడు వాటర్ కనెక్షను కూలర్ లోపల మొత్తం మనకు డస్ట్ ఉంది. ఈ విధంగా వాటర్ వేస్తే కొద్దిగా ఇబ్బంది అవుతుంది. మొత్తం మనం డస్ట్ అంతా క్లీన్ చేయాలా, కిందదంతా డస్ట్ అంతా క్లీన్ చేసిన తర్వాత వాటర్ వేద్దాం. కూలర్లో ఉన్న డస్ట్ అంతా తీసేసిన తర్వాత వచ్చిన డస్ట్ అంతా ఇప్పుడు మనం వాటర్ వేద్దాం. కూలర్లో వాటర్ వేసేసినాము. ఇప్పుడు మనకు పంప్ మోటార్ ఆన్ చేస్తాం. ఆన్ చేసిన తర్వాత కూలర్లో వాటర్ వస్తుంది కదా, ఇప్పుడు మీకు చూపించేస్తాను. ఓకే, ఇప్పుడు మోటార్ వేస్తున్నాము. ఫ్రెండ్స్ చూడండి, వాటర్ వస్తుంది ఫుల్గా ఫోర్స్గా. ఇక్కడ మీకు ఒక పైపు నేను బయటకు తీసాను కదా, ఈ పైప్ చూపిస్తాను చూడండి. ఓకేనా, ఫుల్గా వాటర్ వస్తుంది. మీకు లోపల తెలియాలంటే ఇక్కడ మనం మ్యాట్ ఉంది కదా చూడండి, ఇక్కడ మ్యాట్ ఉంది కదా, ఆ మ్యాట్ చూడండి. మ్యాట్లు అన్నీ తడుస్తున్నాయి లోపల, ఆ మ్యాట్ కానీ ఈ మ్యాట్ కానీ. ఈ విధంగా మనకు మోటార్ బిగించుకోవచ్చు. మీరు రిపేర్ అయిపోయింది, మోటార్ బిగి చేసాం. ఇప్పుడు మనం డోర్ బిగి చేద్దాం. అంతే, ఈ విధంగా సెట్ చేసుకోండి. ఏ విధంగా తీస్తారో ఆ విధంగా సెట్ చేసేయండి. చూడండి, ఇక్కడ మ్యాట్ ఉంది కదా, ఈ మ్యాట్లో హోల్స్ ఉంటాయి. ఈ హోల్స్ ఏమైనా బ్లాక్ అయ్యంటే వీటిని క్లీన్ చేసుకోండి. టెస్టర్తో ఈ విధంగా హోల్స్ ఏమైనా బ్లాక్ అయ్యంటే ఈ విధంగా పొడచండి, క్లీన్ అయిపోద్ది. ఈ విధంగా క్లీన్ అయిపోయిన తర్వాత మ్యాట్ని ఇప్పుడు మనం ఏం చేస్తామంటే ఈ పైపుని ఈ విధంగా సెట్ చేసేయాలా, ఈ విధంగా సెట్ చేసేయాలా. ఈ విధంగా సెట్ చేస్తే వాటర్ అంతా మనకి ఈ విధంగా పడి కూలింగ్ ఇస్తుంది. ఇప్పుడు దీన్ని బిగించేద్దాం ఈ విధంగా కూలర్కి. కూలర్లో మనకు ఈ ప్లగ్ తిప్పుతాం కదా, మనకు ఇది ఇరిగిపోయిందంటే చూడండి, లోపల పాయింట్ ఉంది, ఇరిగిపోయిన వల్ల నేను సేమ్ అలాంటిదే ఇంకోటి తెచ్చుకున్నాను. దీన్ని ఈజీగా మనం ఫిట్ చేయొచ్చు. ఈ విధంగా మనం ప్రెస్ చేయాలంతే, కరెక్ట్గా చూసి ఈ విధంగా ప్రెస్ చేస్తే సెట్ అయిపోద్ది. అంతేనా, ఈ విధంగా. ఓకే ఫ్రెండ్, ఈ విధంగా మనం చెక్ చేసి ఒకవేళ మోటార్ కలిపితే ఈ విధంగా ఈజీగా మనం రీప్లేస్ చేయొచ్చు. ఈ విధంగా చేసుకోండి. ఎయిర్ కూలర్ సంబంధించిన ఆల్రెడీ 2 వీడియోలు చేశాను. ఒక వీడియో వచ్చి మనకు కొత్త కూలర్ ఏది కొంటే మంచిది అని నేను ఒక వీడియో చేశాను. ఇంకొకటి ఏంటంటే కూలర్ ఎక్కువ సంవత్సరాలు రావాలంటే ఏ విధంగా ఉండాలని ఒక వీడియో చేశాను. ఆ 2 వీడియోలు కావాలంటే చూడండి, డిస్క్రిప్షన్లో ఎండ్ స్క్రీన్లో లింక్స్ చేస్తాను, అక్కడి నుంచి మీరు ఆ వీడియో చూడండి. ఓకే ఫ్రెండ్, నా వీడియో కానీ మీకు నచ్చట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తూనే ఉండండి. ఇలాంటి క్రియేటివ్ ఇంకోసారి కలుగుతాం. అందరూ బై ఫ్రెండ్.